హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టెక్ ట్రావెల్ తెలుగు. ఫ్రెండ్స్, చాలా మంది 125cc నుంచి 250cc లోపు ఉన్న వెహికల్స్ అయితే పర్చేస్ చేస్తూ ఉంటారు కదా. వాటిల్లో బెస్ట్ ఏమున్నాయో ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. మీరు స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. ఫ్రెండ్స్, 125cc లో ఫస్ట్ వెహికల్ చెప్పే ముందు చాలా మంది అయితే కామెంట్స్ చేస్తూ ఉంటారు అనమాట. 100cc కూడా చెప్తే బాగుండేది కదా బ్రో అని చెప్పేసి. వాళ్ళ కోసమే 100cc లో మీరు ఏదైనా వెహికల్ పర్చేస్ చేయాలి అనుకుంటే హీరో స్ప్లెండర్ ప్లస్ అయితే తీసుకోండి. బెస్ట్ వెహికల్ అని చెప్పుకోవచ్చు. రీసెంట్గా ఫుల్ డిజిటల్ కన్సోల్తో కూడా లాంచ్ చేశారనమాట. స్పేర్ పార్ట్స్ కావాలన్నా సరే, సర్వీస్ తక్కువలో అయిపోవాలన్నా సరే మీకు హీరో స్ప్లెండర్ ప్లస్ అయితే బెస్ట్గా ఉండిద్ది అనమాట. నేనైతే మాత్రం మీకు ఫస్ట్ ప్రిఫరెన్స్ కింద 100cc లోపు హీరో స్ప్లెండర్ ప్లస్ అయితే సజెస్ట్ చేస్తాను. లేదు మాకు స్ప్లెండర్ ప్లస్ అయితే వద్దు, వేరే వెహికల్ ఏదైనా సజెస్ట్ చేయండి అని చెప్పి అడిగితే మాత్రం నేను బజాజ్ ప్లాటినా 100 అయితే మీకు సజెస్ట్ చేస్తాను. అది కూడా బాగుండిద్ది అనమాట. హీరో స్ప్లెండర్ ప్లస్ కానీ బజాజ్ ప్లాటినా 100 కానీ మీరు తీసుకోవచ్చు. ఇప్పుడు 125cc సెగ్మెంట్లో బెస్ట్ వెహికల్ గురించి మాట్లాడుకున్నట్లయితే ఫస్ట్ వెహికల్ నేను సజెస్ట్ చేసేది టీవీఎస్ రైడర్ 125 అని చెప్పాలి. సో మనకి 1,20,000 రూపీస్లో ఈ వెహికల్ అయితే లభిస్తూ ఉంది. ఫుల్లీ డిజిటల్ కన్సోల్ అయితే ఉండిద్ది. మినిమం 5.4, 5.5 హైట్ ఉన్న వాళ్ళకైనా సరే ఈ వెహికల్ సెట్ అవుతుంది. కాబట్టి నేను 125cc సెగ్మెంట్లో ఫస్ట్ వెహికల్ మీకు రైడర్ 125 అయితే సజెస్ట్ చేస్తాను. లేదు మాకు రైడర్ 125 వద్దు, వేరే వెహికల్ సజెస్ట్ చేయండి అని చెప్పి నన్ను అడిగితే సెకండ్ వెహికల్ కింద బజాజ్ పల్సర్ NS 125 అయితే మీకు సజెస్ట్ చేస్తాను అనమాట. ఈ రెండు వెహికల్స్ అయితే బాగుంటాయి భయ్య. 1,25,000 రూపీస్లో మీకు NS 125 అయితే లభిస్తూ ఉంది. ఇది కూడా మీకు మైలేజ్ అనేది ఒక 50 కిలోమీటర్ల దాకా అయితే ఇస్తుంది. సో మీకు హైవే మీద ఎక్కువ స్పీడ్ వెళ్ళినప్పుడు పెరిమీటర్ చార్జెస్ అయితే ఉండిద్ది కాబట్టి మంచి స్టెబిలిటీ అయితే ఉండిద్ది. సో ఓవరాల్గా బెస్ట్ అని చెప్తాను నేను ఈ రెండు అయితే. అదేంటి భయ్య ఈ రెండు వెహికల్స్ చెప్తున్నారు? హోండా షైన్ SP 125 అయితే ఉంది, అలాగే KTM డ్యూక్ 125 అయితే ఉంది, పల్సర్ 125, గ్లామర్ 125, ఇట్లా చాలా వెహికల్స్ అయితే ఉన్నాయి కదా. అవన్నీ కాకుండా ఈ 4 వెహికల్స్ ఎందుకు చెప్తున్నారంటే మనం పెట్టే డబ్బులకి మంచి ఫీచర్స్తో మంచి మైలేజ్తో లభిస్తూ ఉన్నాయి కాబట్టి నేను మీకు ఆ రెండు వెహికల్స్ అయితే సజెస్ట్ చేశాను అనమాట. పల్సర్ 125 అయినా మీరు తీసుకోవచ్చు థర్డ్ వెహికల్ కింద. ఫోర్త్ వెహికల్ కింద మీరు హోండా షైన్ SP 125 తీసుకోవచ్చు. సో ఇట్లా మీరు మనం మాట్లాడుకుంటే చాలా వెహికల్స్ అయితే ఉన్నాయి. అన్ని వెహికల్స్ కూడా మంచి వెహికల్సే. కాకపోతే వాటిల్లో ఏ అయితే మంచి ఫీచర్స్ ఉన్నాయి, బెటర్ వాల్యూ ఫర్ మనీ వెహికల్ ఏదో మనం చూసుకున్నట్లయితే ఫస్ట్ వెహికల్ కింద టీవీఎస్ రైడర్ 125, సెకండ్ వెహికల్ కింద NS 125. నేనైతే ఈ రెండింటినే సజెస్ట్ చేస్తాను. ఇప్పుడు 150cc నుంచి 160cc మధ్యలో అయితే మనం మాట్లాడుకుందాము. ఇక్కడ చాలా వెహికల్స్ అయితే ఉన్నాయి. వాటిల్లో ఫస్ట్ 150cc ఒక వెహికల్ మీరు తీసుకోవాలి అని అనుకుంటే నేనైతే మాత్రం మీకు ఫస్ట్ వెహికల్ సజెస్ట్ చేసేది బజాజ్ పల్సర్ 150 డ్యూయల్ డిస్క్. ఇది ఫ్యామిలీకి కూడా సరిపోయింది, మైలేజ్ అయితే వస్తుంది. దీనికి సంబంధించిన స్పేర్ పార్ట్స్ అయితే ఎక్కడైనా దొరుకుతాయి అనమాట. తక్కువ మెయింటెనెన్స్ అయితే ఉండిద్ది, ఎయిర్ కూల్డ్ ఇంజిన్ కాబట్టి ఒక 50 కిలోమీటర్ల దాకా మీరు మైలేజ్ అయితే ఎక్స్పెక్ట్ చేసి ఈ వెహికల్ అయితే తీసుకోవచ్చు. కాబట్టి బజాజ్ పల్సర్ 150 అయితే నేను మీకు సజెస్ట్ చేస్తాను. సింగిల్ డిస్క్ అయినా తీసుకోవచ్చు, డ్యూయల్ డిస్క్ అయినా తీసుకోవచ్చు. కాకపోతే డ్యూయల్ డిస్క్లో మీకు బ్యాక్ సైడ్ కొద్దిగా లావు టైర్ అయితే ఉండిద్ది. సస్పెన్షన్ కూడా ఫ్రంట్ మీకు లావు సస్పెన్షన్ అయితే వస్తూ ఉండిద్ది అనమాట. స్ప్లిట్ సీట్ అయినప్పటికీ ఫ్యామిలీకి బాగుండిద్ది. ఓవరాల్గా నేనైతే మాత్రం డ్యూయల్ డిస్కే మీకు సజెస్ట్ చేస్తాను. ప్రైస్ విషయానికి వస్తే 1,50,000 రూపీస్ లోపు అయితే ఉండిద్ది కాబట్టి పల్సర్ 150 అయితే మీరు ట్రై చేయొచ్చు. 1,50,000 అయితే మీ బడ్జెట్. ఇంకా సెకండ్ వెహికల్ కింద నేను మీకు సజెస్ట్ చేసేది టీవీఎస్ అపాచీ RTR 164V స్పెషల్ ఎడిషన్ భయ్య. నార్మల్ వెహికల్ అయితే కాదు, స్పెషల్ ఎడిషన్ అనమాట. 1,60,000 నుంచి 1,65,000 దాకా అయితే ఉంది ప్రైస్ అయితే. ఇది కూడా మీకు 40 నుంచి 45 కిలోమీటర్స్ దాకా మైలేజ్ అయితే ఇస్తుంది. మైలేజ్ ఎందుకు తగ్గిందంటే దీంట్లో కొద్దిగా పికప్ అయితే ఎక్కువ ఉంటుంది అనమాట. సింగిల్ సీట్ ఉన్నప్పటికీ ఫ్యామిలీకి సెట్ అవుతుంది కాబట్టి ఎవరైతే ఫ్యామిలీకి ఒక వెహికల్ కావాలి, అలాగే నాకు లాంగ్ రైడ్స్కి వెళ్ళాలి, కొద్దిగా పికప్ అయితే ఉండాలి, మంచి ఫీచర్స్ కావాలి అని అనుకుంటారో వాళ్ళు మాత్రం అపాచీ RTR 164V స్పెషల్ ఎడిషన్ అయితే మీరు ట్రై చేయొచ్చు. థర్డ్ వెహికల్ కింద నేను మీకు సజెస్ట్ చేసేది బజాజ్ పల్సర్ NS 160. రీసెంట్గా దీనికి సంబంధించిన వీడియో కూడా అప్లోడ్ చేశాను కదా. సో ఓవరాల్గా చాసిస్ బాగుండిద్ది, మంచి ఫీచర్స్ అయితే ఉంటాయి. మైలేజ్ కూడా మీకు 40-45 దాకా అయితే ఇస్తుంది అనమాట. ఒక్కొక్కసారి 50 కూడా ఇవ్వచ్చు, చెప్పలేమన్నమాట మనం రైడ్ చేసేదాన్ని బట్టి. సో మైలేజ్ అయితే వస్తుంది కాబట్టి మీరు థర్డ్ వెహికల్ కింద NS 160 అయితే మీరు కన్సిడర్ చేసుకోవచ్చు. ఈ వెహికల్ ప్రైస్ వచ్చేటప్పటికి 1,60,000 రూపీస్ దాకా అయితే ఉంది. ఎగ్జాక్ట్ ప్రైజెస్ అయితే నేను ఈ వీడియోలో ఎక్కడా చెప్పట్లేదు, అది మీరు గమనించాలి. ఇంకా ఫోర్త్ వెహికల్ కింద Yamaha MT-15 అయితే మీరు ట్రై చేయొచ్చు. వర్షన్ 2 భయ్య, వర్షన్ 1 అయితే కాదు. వర్షన్ 1 అయితే ఎప్పుడు ఆపేశారు. వర్షన్ 2 అయితే మనకి ప్రజెంట్ షోరూంలో లభిస్తూ ఉన్నాయి అనమాట. కొద్దిగా ప్రైస్ అయితే ఎక్కువ ఉంది, 2,10,000 రూపీస్ దాకా అయితే ఉంది. సో అయినప్పటికీ 2,10,000కి మీకు 50 కిలోమీటర్ల మైలేజ్ ఇస్తుంది అనమాట. సో MT-15 లుక్స్ పరంగా చూసుకున్నా సరే మీకు ఇది చాలా బాగుండిద్ది. కాకపోతే ఒకటి మైనస్ ఏంటంటే ఫ్యామిలీకి సెట్ అవ్వదు, చిన్న సీట్ అయితే ఉండిద్ది. మేము స్టూడెంట్స్ 150cc మాకు ఒక స్టైలిష్ లుక్లో కావాలి, ఒక మంచి వెహికల్ 50 కిలోమీటర్ల దాకా మైలేజ్ ఇచ్చేది అని చెప్పి నన్ను అడిగితే MT-15 అయితే మీకు సజెస్ట్ చేస్తాను. ఇక్కడ కూడా మనీ నాట్ ఏ మ్యాటర్ భయ్యా, నాకు డబ్బులు ఎంతైనా పర్వాలేదు అనుకునే వాళ్ళే మీరు ఈ వెహికల్ అయితే తీసుకోండి MT-15. లేదు కొద్దిగా బడ్జెట్లో కావాలనుకుంటే పై 3 చెప్పాను కదా, వాటిలో ఒకటి ట్రై చేయొచ్చు. ఇంకా ఫిఫ్త్ వెహికల్ కింద నాకు కొద్దిగా ఫెయిర్డ్ డిజైన్లో కావాలి. ఫెయిర్డ్ డిజైన్ అంటే మనకి డోమ్స్ ఉంటాయి కదా, సో అదనమాట. అలాంటిది కావాలనుకుంటే Yamaha R15 వర్షన్ 4 అయితే తీసుకోవచ్చు.
వర్షన్ 3 అయితే మనకి షోరూమ్స్లో లభించట్లేదన్నమాట. లేటెస్ట్ ఫీచర్స్తో మనకి R15 వర్షన్ 4 అయితే లభిస్తూ ఉంది. అప్సైడ్ డౌన్ సస్పెన్షన్, రెడ్ కలర్ అయితే చాలా బాగుంది. R15M అయినా మీరు తీసుకోవచ్చు, క్విక్ షిఫ్టర్ అయితే ఉండిద్ది అన్నిట్లో. సో ఈ ఫిఫ్త్ వెహికల్ కింద మీరు ఇది కన్సిడర్ చేసుకోవచ్చు. మనీ నాట్ ఏ మ్యాటర్ అయితే. ఇది కూడా మీకు ఒక 50 కిలోమీటర్స్ దాకా మైలేజ్ అయితే ఇస్తుంది. కానీ R15 వర్షన్ 4 వచ్చేప్పటికి 2,15,000 రూపీస్ దాకా అయితే ఉంది. ఎం మోడల్ వచ్చేప్పటికి ఇంకొక 5,000 రూపీస్ ఎక్స్ట్రా అయితే ఉండొచ్చు. ఇప్పుడు 200 సీసీ గురించి మాట్లాడుకుందాము. ఈ సెగ్మెంట్ లో ఉన్న వెహికల్స్ అయితే ఎక్కువ మంది పర్చేస్ చేస్తూ ఉంటారు. వాటిలో నేను ఫస్ట్ వెహికల్ సజెస్ట్ చేసేది KTM డ్యూక్ 200 అని చెప్పుకోవచ్చు. ఎవర్ గ్రీన్ వెహికల్ భయ్య. లాంగ్ రైడ్స్ వెళ్ళాలన్నా సరే, మంచి టైర్స్ కావాలన్నా, మంచి సస్పెన్షన్ కావాలన్నా సరే, మంచి ఇంజిన్ కావాలన్నా సరే మీకు KTM డ్యూక్ 200 అయితే బెస్ట్ అని చెప్తాను. ఇందులో మీకు DVS ఇంజిన్ అయితే ఉండిద్ది. 43mm అప్సైడ్ డౌన్ సస్పెన్షన్ అయితే ఉండిద్ది అనమాట. సో ఓవరాల్ గా మీకు టైర్స్ కూడా రేడియల్ టైర్స్ బాగుంటుంది, ఫీచర్స్ కూడా బాగుంటాయి. కాకపోతే ప్రైస్ అయితే కొద్దిగా ఎక్కువ అయితే ఉండిద్ది. 2,35,000 దాకా అయితే ఉందన్నమాట. సో మైలేజ్ వచ్చేటప్పటికి ఒక 30 నుంచి 35 కిలోమీటర్స్ దాకా మీరు ఎక్స్పెక్ట్ చేయొచ్చు. రఫ్ గా యూజ్ చేసే వాళ్ళు ఎవరైనా ఉంటే వాళ్ళకి మైలేజ్ అయితే తగ్గిద్ది, ఇది మీరు గమనించాలి. మనీ నాట్ ఏ మ్యాటర్ అనుకుంటేనే మీరు డ్యూక్ 200 అయితే తీసుకోండి. సెకండ్ వెహికల్ కింద నేను సజెస్ట్ చేసేది, ఇది కూడా ఎవర్ గ్రీన్ వెహికల్ అని చెప్పుకోవచ్చు. 200 సీసీ సెగ్మెంట్ లో బజాజ్ పల్సర్ NS 200 అని చెప్పాలి. 24.5 PS పవర్ అయితే ఉండిద్ది. సో మీకు KTM డ్యూక్ 200 లానే ఉండిద్ది అనమాట పర్ఫార్మెన్స్ అయితే. కాకపోతే బ్యాక్ సైడ్ కొంచెం చిన్న టైర్లు అయితే ఉంటాయి, 130 సెక్షన్ టైర్స్ అయితే ఉంటాయి, అప్సైడ్ డౌన్ సస్పెన్షన్ అయితే ఉండదు. ప్రైస్ కటింగ్ కోసం కొంచెం కాంప్రమైజ్ అయితే అయ్యారని చెప్పాలి NS 200 లో. సో ఇది కూడా మీకు బాగుంటుంది. 1,80,000 నుంచి 1,90,000 రూపీస్ మధ్యలో అయితే మీకు NS 200 అయితే లభిస్తూ ఉంది. థర్డ్ వెహికల్ కింద మీకు TVS అపాచీ RTR 200 4V అయితే సజెస్ట్ చేస్తాను. ఎగ్జాస్ట్ సౌండ్ అయితే చాలా బాగుంటుంది. రైడింగ్ మోడ్స్ అయితే ఉంటాయి. సో మీకు అడ్జస్టబుల్ క్లచ్ అండ్ బ్రేక్ లివర్స్ అయితే ఉంటాయి. 1,85,000 రూపీస్లో ఈ వెహికల్ అయితే లభిస్తూ ఉంది కాబట్టి ఈ వెహికల్ కూడా మీరు ట్రై చేయొచ్చు అనమాట. లాంగ్ రైడ్స్ కూడా వెళ్ళిపోవచ్చు హ్యాపీగా. మెయింటెనెన్స్ కూడా ఇందులో కొద్దిగా తక్కువ అయితే ఉండిద్ది. స్టూడెంట్స్ కూడా బాగానే ఉండిద్ది. 200 సీసీలో కొద్దిగా డబ్బులు తక్కువలో ఎవరైనా కావాలి అని అనుకుంటే మాత్రం అపాచీ RTR 200 4V అయితే మీరు ట్రై చేయొచ్చు అనమాట. ఫ్యామిలీకి పర్వాలేదు, మేనేజ్ చేస్తే ఫ్యామిలీకి కూడా సరిపోయింది అపాచీ అయితే. ఫోర్త్ వెహికల్ కింద చాలా మంది ఈ వెహికల్ ఉందా లేదా అని చెప్పేసి అనుకుంటారు. హోండా హార్నర్ 2.0 చూస్తానికి డిజైన్ అయితే చాలా బాగుంటుంది. మనకి రీసెంట్ గా 300F అయితే లాంచ్ అయింది కదా, సేమ్ డిజైన్ లో అయితే ఉంది. అది కూడా 180 సీసీతో లభిస్తూ ఉండిద్ది ఇది. సో ఇది కూడా మీకు చాలా స్మూత్ గా ఉండిద్ది. అప్సైడ్ డౌన్ సస్పెన్షన్ అయితే ఉంటుంది. లుక్స్ అయితే చాలా బాగుంటాయి. సీట్ కంఫర్ట్ బాగుండిద్ది. హోండా ఇంజిన్స్ అయితే వేరే లెవెల్ ఉండిద్ది భయ్య, పెర్ఫార్మెన్స్ కూడా. ఇది కూడా ఒకసారి ట్రై చేయండి. ఒకసారి మీలో ఎవరైనా హోండా వెహికల్ చూస్తుంటే మాత్రం హోండా హార్నర్ 2.0 అయితే ట్రై చేయొచ్చు. 1,85,000 రూపీస్ నుంచి 1,90,000 రూపీస్ లోపు అయితే మీకు ఈ వెహికల్ అయితే లభిస్తూ ఉంది. ఒక 40 కిలోమీటర్స్ కంటే మీరు ఎక్కువ ఎక్స్పెక్ట్ చేయొద్దు మైలేజ్ అయితే. ఎందుకంటే బ్యాక్ సైడ్ 140 సెక్షన్ టైర్ అయితే ఉండేది కాబట్టి మీకు అంతగా మైలేజ్ అయితే రాదు. అందులోనూ హోండా ఇంజిన్స్ అయితే చాలా స్మూత్ గా ఉంటాయి, కొద్దిగా పెర్ఫార్మెన్స్ అయితే ఎక్కువ ఉంటాయి కాబట్టి మైలేజ్ ఎక్స్పెక్ట్ చేయొద్దు. ఇప్పుడు మనం 250 సీసీ గురించి మాట్లాడుకుందాము. 250 సీసీలో ఫస్ట్ వెహికల్ మీకు నేను సజెస్ట్ చేసేది N250 అని చెప్పుకోవచ్చు. ఇందులో మనకి పవర్ అండ్ టార్క్ అయితే చాలా బాగుంటుంది. 250 సీసీలో తక్కువ బడ్జెట్ లో ఎవరైనా వెహికల్ ట్రై చేస్తుంటే మాత్రం మంచి లుక్స్ లో N250 అయితే మీరు ట్రై చేయండి. 1,85,000 రూపీస్ దాకా అయితే ఉంది. కొన్ని చోట్ల ఇంకా ప్రైస్ తక్కువలోనే లభిస్తూ ఉందన్నమాట. ఫెరిడ్ డిజైన్ లో కావాలనుకుంటే F250 అయితే మీరు ట్రై చేయొచ్చు సెకండ్ వెహికల్ కింద. ఇంకా థర్డ్ వెహికల్ కింద నేను బజాజ్ డామినర్ 250 అయితే మీకు సజెస్ట్ చేస్తాను. 2,15,000 రూపీస్ లో లభిస్తూ ఉంది. ఈ వెహికల్ మీకు నేను ఎందుకు సజెస్ట్ చేస్తున్నానంటే ఇందులో DVS ఇంజిన్ అయితే ఉంది. ఇంజిన్ రిఫైన్మెంట్ అయితే చాలా స్మూత్ గా ఉంటుంది అనమాట. పై రెండు వెహికల్స్ కన్నా ఈ డామినర్ 250 లోనే చాలా స్మూత్ గా ఉంటుంది ఇంజిన్. సో అందుకని నేను మీకు థర్డ్ వెహికల్ కింద కొద్దిగా కాస్ట్ అయితే ఎక్కువ ఉంది కదా, అందుకే ఇది థర్డ్ వెహికల్ కింద చెప్తున్నాను అనమాట. ఇది మీరు ట్రై చేయొచ్చు. లేదు ఫోర్త్ వెహికల్ కింద నన్ను ఇంకోటి ఏదైనా అడిగితే మాత్రం వాళ్ళకి కొత్తగా లాంచ్ అయిన TVS Ronin 225 అయితే సజెస్ట్ చేస్తాను. సో ఇది మీకు కొద్దిగా చిన్న ఇంజిన్ అయినప్పటికీ పెర్ఫార్మెన్స్ అయితే చాలా బాగుంటుంది. చాలా స్మూత్ గా అయితే ఉండిద్ది. చాలా ఫీచర్స్ అయితే ఉన్నాయన్నమాట. సో బ్యాక్ సైడ్ మీకు 130 సెక్షన్ టైర్ ఇచ్చినప్పటికీ బ్లాక్ ప్యాటర్న్ టైర్స్ అయితే ఇచ్చారు. సో ఆన్ అండ్ ఆఫ్ రోడ్ కి అయితే యూజ్ చేయొచ్చు. 181mm గ్రౌండ్ క్లియరెన్స్ అయితే ఇచ్చారు. అప్సైడ్ డౌన్ సస్పెన్షన్ అయితే ఇచ్చారు. వైడ్ హ్యాండిల్ బార్ అయితే ఉండేది. సింగిల్ సీట్ అయితే ఇచ్చారు. ఓవరాల్ గా ఒక ఫుల్ ఎలక్ట్రానిక్స్ తో ఒక ఫుల్ ప్యాకేజ్డ్ వెహికల్ లాగా అయితే మీకు TVS Ronin 225 అయితే లాంచ్ చేశారు కాబట్టి హ్యాపీగా మీరు TVS Ronin అయితే తీసుకోవచ్చు. మీ బడ్జెట్ 2,20,000 రూపీస్ అయితే మాత్రం తీసుకోవచ్చు. పనిలో పని ఇన్ని వెహికల్స్ గురించి మాట్లాడుకున్నాం కదా, ఒకేసారి ఆఫ్ రోడ్ వెహికల్స్ గురించి కూడా మాట్లాడుకుందాము. సో ఇన్ని చెప్పి అదొకటి కంప్లీట్ చేయకపోతే బాగోదు అనిపించింది నాకు. అందుకని ఆఫ్ రోడ్ వెహికల్స్ గురించి కూడా మీకు ఈ వీడియోలోనే మాట్లాడేస్తున్నాను. వాటిలో ఫస్ట్ వెహికల్ వచ్చేటప్పటికి హీరో ఎక్స్పల్స్ 200 4V అయితే మీరు తీసుకోవచ్చు. ఇప్పుడే ఆఫ్ రోడ్ చేస్తున్నాము అంటే బిగినర్స్ ఉంటారు కదా, ఇప్పుడే నేర్చుకున్న ఆఫ్ రోడింగ్ చేయాలనుకునే వాళ్ళైతే మాత్రం హీరో ఎక్స్పల్స్ 200 4V అయితే తీసుకోవచ్చు. ఒక 50 కిలోమీటర్ల దాకా మైలేజ్ అయితే వస్తుంది. గ్రౌండ్ క్లియరెన్స్ కూడా 220mm అయితే ఉండిద్ది. ర్యాలీ కిట్ వేసుకుంటే ఇంకా కొద్ది గ్రౌండ్ క్లియరెన్స్ అయితే పెరిగిద్ది. సో మీకు బడ్జెట్లో అయితే లభిస్తూ ఉందన్నమాట. 1,70,000 రూపీస్ లోపు. ఓవరాల్ గా బెస్ట్ వెహికల్ అని చెప్పుకోవచ్చు బిగినర్స్ కి ఆఫ్ రోడింగ్ చేయాలనుకుంటే. వెయిట్ కూడా చాలా తక్కువ అయితే ఉండేది కాబట్టి ఎక్స్పల్స్ 200 4V అయితే నేను ఫస్ట్ మీకు సజెస్ట్ చేస్తా. సెకండ్ వెహికల్ కింద హోండా CB200X అయితే మీరు ట్రై చేయొచ్చు. దీనికి సంబంధించిన వీడియో కూడా ఆల్రెడీ మన ఛానల్లో ఉంది. నేను లాస్ట్ ఇయర్ అయితే వీడియో
అప్లోడ్ చేశాను అనమాట. నేను వీడియో చేసే టైంకి 1,60,000 నుంచి 1,70,000 రూపీస్ మధ్యలో అయితే ఉంది ప్రైస్ అయితే. ఇప్పుడు ప్రైస్ పెరిగే ఉండిద్ది కాబట్టి నియర్లీ 1,90,000 నుంచి 1,95,000 రూపీస్ దాకా అయితే ఉండొచ్చు. కింద డిస్క్రిప్షన్‌లో షోరూమ్ నెంబర్స్ అయితే పెడతాను. మీరు ఏదైనా వెహికల్ పర్చేస్ చేయాలి అనుకుంటే వాళ్ళకి ఒకసారి కాల్ చేసి ఎగ్జాక్ట్‌గా ఎంత ప్రైస్ ఉందో ఇప్పుడు కనుక్కోండి. సెకండ్ వెహికల్ కింద మీరు హోండా CB 200X అయితే ట్రై చేయొచ్చు. ఇందాక చెప్పినట్టు హోండా ఇంజిన్స్ అయితే చాలా స్మూత్‌గా ఉంటాయి. కాకపోతే మీరు ఒకటి గమనించాలి, ఆఫ్ రోడ్ చేయాలనుకుంటే మినిమమ్ 5.6, 5.7 కన్నా హైట్ అయితే ఎక్కువ ఉండాలన్నమాట. వాళ్ళే ఈ అడ్వెంచర్ వెహికల్స్ ని కరెక్ట్ గా మేనేజ్ చేయగలరు. థర్డ్ వెహికల్ గురించి మాట్లాడుకున్నట్లయితే రాయల్ ఎన్ఫీల్డ్ హిమాలయన్ అని చెప్పాలి. అడ్వెంచర్ వెహికల్స్ గురించి మాట్లాడుకుంటూ హిమాలయన్ గురించి చెప్పుకోకపోతే అస్సలు బాగోదు. సో ఎప్పటికీ లెజెండరీ వెహికల్ అని చెప్పుకోవచ్చు. చాలా మంది ఆఫ్ రోడింగ్ అంటే హిమాలయన్ అయితే పర్చేస్ చేస్తూ ఉంటారు. 411 సీసీతో లభిస్తా ఉందన్నమాట. 2,70,000 రూపీస్ దాకా అయితే ఉంది. ఈ వెహికల్ అయితే మీరు పర్చేస్ చేయొచ్చు. నా లిస్ట్ లో థర్డ్ వెహికల్ కింద మీకు రాయల్ ఎన్ఫీల్డ్ హిమాలయన్ అయితే మీకు సజెస్ట్ చేస్తాను. ఇంకా ఫోర్త్ వెహికల్ విషయానికి వస్తే హెచ్డి అడ్వెంచర్ అని చెప్పాలి. దీనికి సంబంధించిన వీడియో కూడా నేను ఆల్రెడీ చేశాను అనమాట. 2,80,000 రూపీస్ దాకా అయితే ఉండిద్ది. ఇది డివోఎస్ ఇంజిన్ తో లభిస్తుంది. ఇంజిన్ కూడా చాలా స్మూత్ గా ఉండిద్ది. పికప్ కూడా చాలా బాగుండిద్ది అనమాట. ఒకసారి ఆ వీడియో చూడండి, మీకు క్లారిటీ అయితే వస్తుంది. హెచ్డి అడ్వెంచర్ ఎవరైనా కొనాలనుకుంటే ఆ వీడియో హ్యాపీగా చూడొచ్చు. ఫిఫ్త్ వెహికల్ కింద నేను రీసెంట్ గా అప్లోడ్ చేసిన సుజుకి వీస్ట్రామ్ SX 250 అనమాట. సో ఈ వెహికల్ కూడా మీరు ట్రై చేయొచ్చు. ఈ వెహికల్ ఎలా ఉండిద్ది ఏంటనేది మొత్తం నేను ఆ వీడియోలో మాట్లాడాను. ఇది ఫ్రెండ్స్, మీ దగ్గర ఉన్న బడ్జెట్ ని బట్టి ఈ 5 వెహికల్స్ లో అడ్వెంచర్ చేయాలనుకుంటే ఒక వెహికల్ అయితే మీరు పర్చేస్ చేసుకోవచ్చు. ఫైనల్ గా వీడియో క్లోజ్ చేసే ముందు స్కూటర్స్ గురించి కూడా మాట్లాడుకుందాము. చాలా మంది స్కూటర్స్ కూడా చెప్తే బాగుండిద్ది అని చెప్పేసి కామెంట్ అయితే ఖచ్చితంగా చేస్తారనమాట. వాళ్ళ కోసమే స్కూటర్స్ గురించి కూడా చెప్పేసి కంప్లీట్ చేసేస్తా ఈ వీడియో. ఫస్ట్ స్కూటర్ అనమాట, బెస్ట్ వాల్యూ ఫర్ మనీ స్కూటర్ గురించి మాట్లాడుకున్నట్లయితే మీకు 1,10,000 రూపీస్ నుంచి 1,15,000 రూపీస్ మధ్యలో అయితే లభిస్తూ ఉన్నాయి. మోడల్స్ అయితే ఉన్నాయి అనమాట. జూపిటర్ 125 అయితే తీసుకోండి. టాప్ ఎండ్ అయితే మాత్రం మీకు డైమండ్ కట్ వీల్స్ తో లభిస్తూ ఉంది. డిస్క్ బ్రేక్ అయితే ఉండిద్ది. USB ఛార్జింగ్ సాకెట్ అయితే ఉండిద్ది. 33 లీటర్స్ స్టోరేజ్ తో లభిస్తూ ఉంది కాబట్టి ఓవరాల్ గా బెస్ట్ స్కూటర్ అని చెప్తాను. ఫ్రంట్ ఫ్యూయల్ ఫిల్లింగ్ అయితే ఉండిద్ది. అది బాగుండిద్ది. నేనైతే మీకు ఫస్ట్ స్కూటర్ అయితే జూపిటర్ 125 అయితే సజెస్ట్ చేస్తాను. సెకండ్ స్కూటర్ కింద మీకు యాక్టివా 125 అయితే మీరు తీసుకోవచ్చు. యాక్టివా 125 కూడా బాగుండిద్ది అనమాట. ఇది ఎక్స్టర్నల్ ఫ్యూయల్ ఫిల్లింగ్ అయితే ఉండిద్ది. బ్యాక్ సైడ్ అంటే బండి కిందకి దిగి వెనకాల నుంచి మీరు పెట్రోల్ అయితే కొట్టించుకోవాలి. అది ఒకటి మైనస్ అనేది చెప్పుకోవచ్చు. యాక్టివాతో కంపేర్ చేసుకుంటే జూపిటర్లోనే మీరు ఫ్యూల్ ఫిల్లింగ్ అనేది బెటర్గా అయితే ఫిల్ చేయించుకోవచ్చు అనమాట. లేదు మాకు జూపిటర్ నచ్చదు అని అనుకుంటే మీరు యాక్టివా తీసుకోవచ్చు అనమాట. యాక్టివా కూడా ప్రాబ్లం అయితే ఏమీ లేదు. థర్డ్ వెహికల్ కింద సుజుకి అవినెస్ అయితే మీరు ట్రై చేయొచ్చు అనమాట. రీసెంట్ గా అప్లోడ్ చేశాను కదా. ఈ వెహికల్ కూడా బాగుండిద్ది. స్టూడెంట్స్ కి సెట్ అయ్యిద్ది. ఫ్యామిలీకి కూడా చాలా బాగుండిద్ది. పెద్ద సీట్ అయితే ఇచ్చారు. మంచి మంచి ఫీచర్స్ అయితే ఉన్నాయి. ఫోర్త్ వెహికల్ కింద మాకు కొద్దిగా పవర్ఫుల్ వెహికల్ కావాలి. స్కూటర్స్ లో మీరు లాంగ్ రైడ్స్ స్కూటర్స్ మీద వెళ్దాం అని అనుకుంటారో వాళ్ళైతే ఎరాక్స్ 155 అయితే తీసుకోవచ్చు. 155 cc ఇంజిన్ అనమాట ఇది. సో ఇది కూడా చాలా బాగుంటుంది. దీనికి సంబంధించిన వీడియో కూడా ఆల్రెడీ మన ఛానల్లో ఉంది. ఎవరైనా చూడకపోతే మాత్రం ఎరాక్స్ 155 cc కి సంబంధించిన వీడియో కూడా మీరు చూడొచ్చు. ఇంకా ఈ స్కూటర్స్ ప్రైస్ విషయానికి వస్తే 1,15,000 రూపీస్ లో అయితే లభిస్తూ ఉన్నాయి ఈ 3 స్కూటర్స్ కూడా. ఫోర్త్ స్కూటర్ మాత్రం కొద్దిగా కాస్ట్లీ అనమాట. 1,60,000 నుంచి 1,70,000 రూపీస్ దాకా అయితే ఉంది. ఎందుకంటే 155 cc ఇంజిన్ కదా. సో మీకు కొద్దిగా కాస్ట్ అయితే ఎక్కువ ఉండేది. ఫీచర్స్ కూడా మీకు అలాగే ఉంటాయి భయ్య, మంచి ఫీచర్స్ అయితే ఉంటాయి. వీడియోలో చూడండి, మీకు క్లారిటీ అయితే వస్తుంది. సో ఇది ఫ్రెండ్స్, 125 cc నుంచి 250 cc లోపు బెస్ట్ వెహికల్స్ ఏమున్నాయో ఒక వీడియో చేయాలనిపించి చేశాను అనమాట. కాకపోతే చాలా మంది 100 cc గురించి అడుగుతారు, అడ్వెంచర్ వెహికల్స్ గురించి అడుగుతారు, స్కూటర్స్ గురించి కూడా అడుగుతారు కాబట్టి పనిలో పని దాని గురించి కూడా చెప్పేసాను. ఓవరాల్గా ఇది వీడియో. మీకు ఏ వెహికల్ నచ్చిందో కింద కామెంట్ అయితే చేసి చెప్పండి. అలాగే ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి భయ్య. ఎవరైనా వెహికల్ పర్చేస్ చేయాలి అని అనుకుంటే దసరా వస్తుంది కదా. సో వాళ్ళకి ఈ వీడియో హెల్ప్ అయ్యిందని చెప్పేసి అయితే నేను అనుకుంటున్నాను. చాలా మంది దసరా పండగకి వెహికల్స్ అయితే కొందాం అని చెప్పి చూస్తారు కాబట్టి వాళ్ళైతే ఖచ్చితంగా షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవట్లేదు భయ్య, సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. నేను వీడియో పెట్టిన వెంటనే మీకు నోటిఫికేషన్ అయితే వస్తుంది. థ్యాంక్ యూ.